자, 오늘은 1시간 안에 얼마나 많은 고기를 잡을 수 있는지를 한번 체크해 보도록 하겠습니다. 자, 지금부터 1시간 타이머 해놓고 3, 2, 1 시작. 아직까지는 반응이 없어요. 자, 비트. 일단 첫수 합니다. 짜치지만 첫수입니다. 자, 짜치지만 두 번째 수 기록합니다. 자, 세수째입니다. 자, 몇 숫자인지 모르겠습니다. 까먹었습니다. 자. 또 한수합니다. 히트. 자, 짜치지만 또 한 수입니다. 이러다도 3자 나오겠죠? 아이고, 뜨거워.
좀 씨알이가 이번엔 좀 크네요. 요놈을 한번 크기를 잡으겠습니다. 요건 한 28 정도 되네요. 자, 또 한 수. 사이즈가 어떨지 모르겠습니다. 자, 또 한 수 합니다. 지금 한 30분 정도 지난 것 같아요. 포인트를 이동해 보도록 하겠습니다. 배스들이 왔다 갔다 하긴 하는데 먹었습니다. 히트. 그렇지. 아이고, 앙탈맞게 자, 또 한수합니다. 고만하지만 아이고, 폴링 바이트 먹어줬네 얘는. 폴링 바이트 먹어준 베스. 시간이 4분 정도 남았는데요, 여기서 승부를 보도록 하겠습니다. 베스들이 지금 바깥쪽으로 좀 이제 나오는 것 같아요. 과연 한 3분 정도 안에 베스를 할 수 있을지 한번 보겠습니다. 그렇지. 자, 또 한수 합니다. 자, 또 한수 합니다. 자, 예쁜 작은 베스. 이 피딩들이 피딩을 하기 시작한 것 같아. 어휴, 이거 뭐 서로 먹으려고 가라앉히지 말고 먹고 째는데, 아이고, 야, 그놈. 자, 아이고. 야. 그냥 뭐 수면 위로 오면 그냥 와가지고 뭐 서로 먹으려고 안달인데, 그냥
아, 끝났습니다. 여기까지 과연 몇 수 했을까요? 아이고.